2부의 문을 이너 유니버스라는 곡으로 아주 멋지고 화려하고 카리스마 넘치게 시작을 해보았습니다. 뭔가 마지막 공연이어서 그런지 몰라도 1부 때도 그렇지만 뭔가 다들 기압이 단단히 들어간 그런 느낌이었어요. 오늘 노래 좀 잘 하시네. 오늘 노래 잘해 굉장히. 아니 제가 저번에 들었던 이너 유니버스 중에 진짜 가장 편했어요. 맞아요. 뭔가 진짜 우주의 전사가 뭔가 하여튼 신적인 존재가 된 것 같은 그런 느낌이. 이미 뭐 우주의 신적인 존재들이 아까 전에 이 무대에 있는 스크린에 다 나왔어요. 이렇게 그래서 여기 앞에 나오고 그리고 막 여기 막 음향 효과들이 연습해보셨어요? 민규 씨 덕분에 텐션이 더 올라갔어요. 아니 여기 막 이게 아까 말했잖아요 레이저 여러분들 지금 조사질 조사질이라고 하죠. 내가 조조질이라고 해야 되는데 조사질. 저희 있어요. 빛을 조사하다라는 조사도 있어요. 그래요? 나는 비속어가 나온. 보통 이렇게 뭐 다진다. 그러니까 조사하려고 할 때 조사나 이렇게 얘기하곤 했죠. 나 어떡하지? 태국 쪽에 방언. 욕은 아니? 약간 방언이. 어제 공봉부터 아주 찰지네요. 내가 왜 이렇게 진짜 멋진 곡 덕분에 2부의 문이 활짝 열렸어요. 맞아요. 저희가 사실 더 라이트 오프닝 그리고 2부의 시작 그리고 마지막 곡까지 사실 이 세 곳을 굉장히 많이 신경을 써서 선곡을 했어요. 어떻게 하면 이 더 라이트에 저희가 보여드리고 싶은 최적의 곡과 무대가 뭐가 있을까 고민을 많이 했다가 이너 유니버스 이 곡을 뺄 수가 없더라고요. 사실 이 직전 투어에서도 저희가 이너 유니버스를 했었기 때문에 포레스텔라에서도 있었고 그리고 그때도 오프닝 곡을 이 곡을 했었어요. 그래서 좀 이미지가 겹치는데 근데 화려한 레이저와 이 더 라이트를 설명할 수 있는 곡은 이 곡이 정말 딱이다 라는 것 때문에 놓칠 수가 없었죠. 맞아요. 그렇습니다. 빛광과 미칠 광을 두 가지 다 포함할 수 있는 유니버스라는 곡이죠. 좋은 소식이 있지 않습니까? 그쵸. 저희는 아직 보지 못했습니다만 저기 로비 맞아요. 저희가 그 힘을 받아서 어제 오늘 이 두 번의 곡을 참 잘 해낸 것 같아요. 맞아요. 네, 카노요코님께서 저희에게 또 공연을 잘 하라고 화환을 또 보내주셨어요. 정말 일본 거장 음악가신데 네. 정말 너무너무 감사하다는 말씀 또 드리고 싶습니다. 감사합니다. 원작자, 작곡가에게 인정을 받았다는 거는 정말 뿌듯하더라고요. 그렇죠. 우리가 원곡을 훼손시키지 않고 잘 보존하면서 저희 스타일로 잘 입혔구나 라는 생각에 약간의 자부심도 차더라고요. 어제 우림 씨가 그런 얘기를 했어요. 그러면 이어지는 다음 곡들도 원작자분들이 계속 이렇게 홍보를 좀 해주시면 좋겠다. 2분 아직 안 했어요. 이번이 좀 아직 부르는 곡은 아직 이분이 인증을 안 했습니다. 이분은 늦는데 제가 볼 땐 이분보다 우리 부산 시민 여러분들이 먼저 우리를 알아보셨다. 그렇게 받아들여도 될까요? 그렇죠. 이곡 때문에 정말 저희를 알게 되신 분들이 정말 많거든요. 맞아요. 그리고 여기 좀 멀어요. 말하니까. 여기 그 카페 여권님께서는 가까이 살아서 네네네. 맞아요. 여기서 크게 소리 지르면 저기 닿을지도 몰라요. 그래서 시간 조금 걸리겠거든요. 듣고 있나 에드시런 리스닝. 비행기 말고 배로 가고 있어서 조금 더 걸립니다. 예. 배로 가고 있어가지고. 우리가 지금 여러분들 우리 지금 즐기러 왔잖아요. 우리가 소리로만 즐길 수 없잖아요. 어떻게? 우리는 몸을 다 같이 사용해야 된다고요. 우리는 오감의 민족 한국이 아닙니까? 여러분들 그러면 자리에서 잠깐 일어나 주셔야 될 것 같아요. 이제는 2부부터는 여러분들이 같이 이 기운이라는 게 앉아있으면 뭉치기 마련이거든요. 근데 이 기운을 일으켜가지고 이 기운이 천장을 뚫고 나아갈 수 있도록 여러분의 함성 실시! 제가 볼 때 아직도 입이 열리지 않는 사람들이 너무 많아요. 자, 천장을 향해서 함성 5초간 실시!
실시 소리 질러! 지금 분위기 너무 좋아요. 오케이. 함성 들으면서 시작합시다. 부산 갈 준비 되셨어요? 여러분 준비 되셨어요? 네, 준비됐어요. 오케이. 부산 함성만 실시한 거예요. 자, 실시라는 말이 왜 이렇게 안 왜? 어울려? 함성 발사하잖아요. 고필자. 자, 한번 해주세요. 그래도 이제 한번. 실시로? 실시 말고 아니, 발사. 발사를 한번 해주세요. 발사. 거의 지금 뭐 건배사 같아요. 자, 좋아요. 자, 함성하기 시작할게요. 자, 부산 소리 질러!